జై శ్రీరామ్. జై శ్రీరామ్. జై శ్రీరామ్. మన ఇప్పుడు భక్తి గీతాలు, భక్తి సంగీత కార్యక్రమాలు మనం చేసుకుంటున్నాం. అందులో కొన్ని సంప్రదాయ కీర్తనలు, కొన్ని మేము తయారు చేసిన కీర్తనలు కూడా పాడడం జరుగుతుంది. అలాగే మెయిన్ పాయింట్ ఏంటి, ఇది కూడా సంగీతం, కీర్తనలు, వర్ణాలు కాకుండా కొంచెం మామూలుగా బాగా పాడే వాళ్ళకి కూడా, అంటే సంగీతం నేర్చుకోకపోయినా పాడగలిగే పరిస్థితిలో ఉన్న వాళ్ళకి కూడా నేర్చుకునే విధంగా మేము ఇవి చేస్తున్నాం. దీని తర్వాత తప్పనిసరిగా మళ్ళీ కృతులు, కీర్తనలు కూడా చేయడం జరుగుతుంది. అలాగే ఇప్పుడు ఈ నారాయణ స్మరణ చేస్తే ఏంటి అనే దాని గురించి, ఇందులో ఒక్కొక్క నామం చేసుకోవడం వల్ల ఫలితం ఏంటి అనే విశేషం దీంట్లో ఉంటుంది. ఇది చక్కగా అందరూ స్మరించుకుని ఆనందం పొందుతాం. జోషిక, ఇది రిపీట్ చేయమ్మా. ఇది మామూలు ఏకతాళంలో మనం పాడుకోవచ్చమ్మా. నారాయణ అనరా ఈ ఒక్కసారి, నారాయణ అనరా ఈ ఒక్కసారి, నారాయణ అనరా ఇంకొక్కసారి, నారాయణ అనరా ఇంకొక్కసారి, నారాయణ అనరా మరొక్కసారి, నారాయణ అనరా మరొక్కసారి, నారాయణ అంటే నరకము తొలగును, నారాయణ అంటే నరకము తొలగును, నారాయణ అంటే నరకము తొలగును, నారాయణ అంటే నరకము తొలగును. ఈ విధంగానే రెండో చరణాలు కూడా ఉంటుంది. అది చూడు. కేశవ అనరాధ ఈ ఒక్కసారి, కేశవ అనరాధ ఈ ఒక్కసారి, కేశవ అనరాధ ఇంకొక్కసారి, కేశవ అనరాధ ఇంకొక్కసారి, కేశవ అనరాధ మరొక్కసారి, కేశవ అనరాధ మరొక్కసారి, కేశవ అంటేను ఆశను తొలగును, కేశవ అంటేను ఆశను తొలగును, కేశవ అంటేను ఆశను తొలగును. కేశవ అంటేను ఆశను తొలగును. ఇప్పుడు మాధవ స్మరణ గురించి. మాధవ అనరాధ ఈ ఒక్కసారి, మాధవ అనరాధ ఈ ఒక్కసారి, మాధవ అనరాధ మరొక్కసారి, మాధవ అనరాధ మరొక్కసారి, మాధవ అనరాధ ఇంకొకసారి, మాధవ అనరాధ ఇంకొకసారి, మాధవ అంటేను మోదము తొలగును, మాధవ అంటేను మోదము తొలగును, మాధవ అంటేను మోదము తొలగును. మాధవ అంటేను మోదము తొలగును. ఇప్పుడు ఈ పాట నాతో కలిసి పాడమ్మా. నాతో కలిసి పాడమ్మా. నారాయణ అనరా ఈ ఒక్కసారి, నారాయణ అనరా ఇంకొకసారి, నారాయణ అనరా మరొక్కసారి, నారాయణ అంటే నరకము తొలగును, నారాయణ అంటే నరకము తొలగును. కేశవ అనరాధ ఈ ఒక్కసారి, కేశవ అనరాధ మరొక్కసారి, కేశవ అనరాధ మరొక్కసారి, కేశవ అంటేను ఆశను తొలగును, కేశవ అంటేను ఆశను తొలగును. మాధవ అనరాధ ఈ ఒక్కసారి, మాధవ అనరాధ ఇంకొకసారి, మాధవ అనరాధ మరొక్కసారి, మాధవ అంటేను మోదము తొలగును, మాధవ అంటేను మోదము తొలగును. ఇప్పుడు ఇంకో పాట మనం రెండోసారి పాడుకుందాం. ఇంకోసారి. జై శ్రీరామ్. జై శ్రీరామ్.